އައްސަލާމު ޢަލައިކުމް. މީ އަހަރެން މިހާރު ދުއްވާ ބެޓެރި ސައިކަލު. މިހާރު މިއަށް ބަދަލުތަކެއް ގެންނަމުން މިދަނީ. ދެން މިވަގުތު އަހަރެން ބަދަލު ގެންނަން ބޭނުންވަނީ މި ސިގުނަލް ލައިޓުތައް. ސިގުނަލް ލައިޓުތައް އަހަރެންނަށް ވަރަށް ހަޑި. ދެން އަދި އޭގެ ފަހުން ދެން ހެޑްލައިޓު. ހެޑްލައިޓު ވެސް ބަދަލެއް ގެންނާނަން. ދެން މިވަގުތު ސިގުނަލް ލައިޓަށް މިހާރު ލައިޓް ޓެސްޓު ކުރަމުން މިދަނީ. މީ 12 ވޯޓު ލައިޓެއް. މިހާރު މީނީ 60 ވޯޓުން ލައިޓް އޮން ވާ ގޮތަށް، ދިއްލޭ ގޮތަށް މި އޮން ޓެސްޓެއް މި ކުރަނީ. ދެން އަދި މި ކަވަރު ވެސް މި ރެސިން ޖަހާލަން ޖެހޭނެ. ރެސިން ޖަހާލާ ސްޕްރޭ ކޮށްލާނެ. ދެން މިހާރު މިހިރީ މީގެ ސިގުނަލް ލައިޓްތައް ވަރަށް ހަޑިކޮށް. އެހެންވީމަ އަހަރެން މީތި ތަރައްގީ ކުރަން ވެގެން މަސައްކަތް ފަށައިގެން މިއުޅެނީ. މިހާރު މިވަނީ ސިގްނަލް ލައިޓު ހަރުކޮށް ނިމިފަ. ފަހަތުކޮޅު ސިގްނަލް ލައިޓް އަދި މި ނިމުނީ. ދެން އޮތީ ކުރީކޮޅު ސިގްނަލް ލައިޓް ދެން ހަދާނެ. އާދެ، މިހާރު ޕްރޮޖެކްޓް ނިމުމަކަށް އައީ. ހެޑްލައިޓް ވެސް ބަދަލުކޮށްލީ. މިހާރު ކުރީގެ ލައިޓުގެ މޫނުމަތި ވަރަށް ފުސްވާނެ. މިހާރު މީނީ ރެސިން ޖަހާލާ. ދެން ސިގްނަލް ލައިޓްތައް ވެސް ބަދަލުކުރީ. މިހާރު އޮތީ އެއްކޮށް ނިމިފަ. ދެން ދިއްލާލަނީ ހެޑްލައިޓް ވެސް. ދެން ސިގްނަލް ލައިޓް. ދެން މިހާ ޕްރޮޖެކްޓު މި ނިމުނީ.